여름철 에어컨 전기요금 폭탄 맞을까봐 걱정되시죠? 걱정 마세요. 오늘은 에어컨 전기 아끼는 꿀팁 3가지 알려드릴게요. 첫째, 에어컨 필터 청소. 필터가 더러우면 냉방 효율이 떨어져 전기를 더 많이 쓰게 돼요. 2주에 한 번씩 청소해서 전기 절약하세요. 둘째, 적정 실내 온도 유지. 실내 온도를 26도로 설정하고 선풍기를 함께 사용하면 시원함은 유지하면서 전기 사용량은 줄일 수 있어요. 셋째, 불필요한 플러그 뽑기. 에어컨 사용하지 않을 땐 전원 플러그를 뽑아두세요. 대기 전력 낭비를 막아 전기요금을 아낄 수 있습니다. 이 꿀팁들로 시원하고 알뜰한 여름 보내세요.